เหลือเชื่อตอนมาฮอดมุกดาหาร กำลังที่จะข้ามโขงมาฝั่งลาว มาเจอคุณตาคุณยายสามคน ฮ้องไห้น้ำตาซึม บอกว่าเคยเห็นอยู่แต่โทรทัศน์ เคยเห็นอยู่แต่โทรศัพท์ยูทูบ บ่เคยเห็นตัวจริง บ่คิดบ่ฝันว่าจะได้เห็นตัวจริง ขอให้น้องธิดาลาวฮ้องเพลงฮอบฝันข้ามโขงให้ฟังจักวรรคหนึ่ง ว่าซั่นเด้ ทักทายสวัสดี FC แฟนคลับทุกท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกคลิปหนึ่ง หลายคนก็คงจะตั้งตาคองคอย ที่จะเห็นน้องธิดาลาวไปขึ้นเวทีอยู่ที่เซโนในค่ำคืนนี้เนาะ ตอนนี้ก็คือน้องเดินทางมาฮอดประเทศลาวเป็นที่สำเร็จเสร็จสิ้นเรียบร้อยแล้ว แต่ว่าเจบ่าวลาวไปเห็นคลิปหนึ่งหลุดออกมาหว่างกี้นี้เมื่อ 3 ชั่วโมงที่ผ่านมา จากแอฟฟ้าส่วนตัวของไอซ์ ศรีวิไล ซึ่งเป็นลูกครึ่งลาวไทยนั่นเองเนาะ ตอนที่เดินทางมาฮอดมุกดาหารเนาะ น่าจะเป็นมุกดาหาร คลิปก่อนนี่เจบ่าวลาวว่าบึงกาฬ น่าจะบ่แม่นบึงกาฬ คันบึงกาฬนี่มันอยู่ตรงข้ามกับคำม่วน แล้วกะบริคำไช มุกดาหารนี่อยู่ตรงกันข้ามกับสะหวันนะเขตไปแล้ว ในช่วงขณะเจบ่าวลาวเบิ่งตามคลิปนี้นี่น่าจะอยู่แถวหน้าด่านบ่ท่านผู้ชม มีคุณตาคุณยาย ภาษาบ้านเฮาก็เอิ้นว่ามีพ่อเฒ่าแม่เฒ่าเนาะ สามคน แม่เฒ่ามีสองคน พ่อเฒ่ามีคนหนึ่ง เพิ่นได้มายืนขอถ่ายรูป มาโอ้มาลมเนาะ บอกว่าเคยเห็นอยู่แต่โทรทัศน์ เคยเห็นอยู่แต่ยูทูบ บ่คิดบ่ฝันว่าโตสิน้อยๆขนาดนี้ และฮู้ชื่อเสียงเรียงนาม ฮู้ว่าน้องเป็นคนเมืองใดแขวงใดของ สปป ลาว แล้วก็ขอฮ้องให้น้องฮ้องเพลงให้ฟังแหน่จักบาทหนึ่ง คุณตาก็ได้ยืนซื่อกับน้องธิดาลาว ทั้งแม่ตู้สองคนนั่นก็นั่งอยู่ตั้งม้าหินหั่น แล้วก็ถ่ายคลิป แล้วก็บรรยายอธิบายไปพร้อม เพิ่นน่าจะเป็นครีเอเตอร์คนหนึ่งละมั้งท่านผู้ชม เพราะปัจจุบันนี้ตั้งแต่แอฟฟ้าสร้างรายได้ได้ ทั้งไทยและกะลาวพากัน โอ้ย ถ่ายคลิปเฮ็ดเป็นครีเอเตอร์อยู่ ทั้งแอฟฟ้าอีกก็ทึกคึกโครม จักผู้เฒ่าเด็กน้อย วัยหนุ่มหญิงสาวก็พากันถ่ายคลิปลงแอฟฟ้ากัน อึกทึกคึกโครม เพิ่นก็ถ่ายไป เพิ่นก็ว่าสะออนเด้อว่าซั่น เด็กน้อยอายุ 11 12 ปีว่าซั่น โอ้ย หมู่เพิ่นก็บอกบ่แม่นเด้ 11 ปี บ่แม่น 12 13 เด้ 11 ปีว่าซั่น เพิ่นก็ว่า 11 ปี ขอให้เจ้าโด่งดังว่าซั่นเด้ น่าฮักน่าแพง เสียงม่วนว่าซั่น ขอให้เจ้าหาเงินหาคำได้หลายๆ ไปปลุกเฮือนปลุกซานให้พ่อให้แม่ อยู่ทางฝั่งลาวพุ้นเด้อว่าซั่นเด้ โอ้ย FC แฟนคลับเบิ่งแหม คันกรณีว่าผู้ใดเข้าอยู่ในแวดวงการหมอลำแล้ว มันเข้าแล้วมันออกยากแหมท่านผู้ชมเอ้ย มันออกยาก แล้วฮู้บ่ทุกคน ปัจจุบันนี้น้องธิดาลาวคือข้ามมาฮอดฝั่งลาวแล้ว ไปเบิ่งหน้างานสากล หม่องอยู่หม่องกินหม่องพักหม่องเซา ห้องน้ำห้องในอยู่หม่องใด คือไปอยู่ที่เซโนก่อน หลังจากนั้นแป๊บเดียว แวบไปฮอดเฮือนน้องธิดาลาวพุ้นแล้ว อยู่เฮือนพ่อเฒ่าแม่เฒ่าพุ้นแล้ว หมู่เพื่อนรุ่นเดียวกันกับธิดาลาว FC แฟนคลับ พากันมาเต้าโฮมกันอยู่เฮือนน้องธิดาลาว ปูสาด แล้วก็ซื้อปิ้งอกปิ้งเอ็น ตีนกอกตีนไก่ไปนั่งกินนำกัน ซึ่งมันเป็นภาพบรรยากาศเห็นแล้ว โอ้ย รู้สึกอบอุ่นแจ่มใส ก็คงจะมีคลิปของจากพ่อภูศรีวิไล น่าจะเอาลงยูทูบเนาะท่านผู้ชม รายละเอียดให้ไปติดตามเด้อ เบิ่งเพจหลักของพ่อภูศรีวิไล เพจหลักของน้องไอซ์ ยูทูบของพ่อภูศรีวิไล ซึ่งเจบ่าวลาวก็สามารถรวบรวมเอามาได้ คลิปเหตุการณ์พ่อตู้แม่ตู้อยู่ทางฝั่งไทย มาขอจับมือถือแขนขอให้ฮ้องเพลงกะน้อยหนึ่ง 10 20 วิ แล้วก็มีคลิปที่น้องธิดาลาวไปโผล่ที่บ้านเกิดพุ้นแล้ว กะ 10 20 วิ รวบรวมเอาหม่องนี่น้อยหนึ่ง เอาหม่องนั่นน้อยหนึ่งมาโฮมกันเป็นคลิปนี่ให้มันสมบูรณ์นั่นนะ รายละเอียดให้ทุกคนไปชมคลิปนี่ซะก่อน คลิปหนึ่งก็อยู่ทางหน้าด่านมุกดาหาร คลิปหนึ่งก็อยู่ทางบ้านน้องธิดาลาว แล้วจึงมาพ้อกับเจบ่าวลาวในช่วงต่อไป ไปชมพร้อมกันเลย ตาพาตัวน้อย ตาพาตาพลอย จากบ้านมาไกล หวังแค่เงินสักก้อนกลับไป ให้คนทั้งบ้าน 12 ขวบ อยู่ดีกินดี สาว 12 ขวบ สาว สาว ขอบคุณค่ะ สู้ๆ พรสวรรค์ก็ดี อู้ ก้าวหน้าเด้อลูกเด้อ ไปไกลๆ ไปสร้างบ้านให้แม่อยู่ฝั่งนู้นแหละ ฮอดแล้วบ้านน้องธิดาลาวครับพี่น้องครับ กำลัง ฮอดแล้วบ้านน้องธิดาลาวครับพี่น้องครับ กำลังหมู่เพิ่นพู้นน่ะ อันนี้หยังก่อนนี่ อันนี้หยังก่อนนี่ ซื้อใบ ซื้อใบ ใบบ้ง ใบบ้ง อันนั้น พันมหา พัน พันหา พันมหา โอ้ พันมหา โอ้ นี่ เพื่อนเพื่อนนะครับ เพิ่นมาฮอดกันแล้วพี่น้องเอ้ย มื้อแลงเด้อ พ้อกันอยู่พุ้นละ เดิ่นบานเตะพุ้นละครับพี่น้องครับ เห็นบ่ทุกคน ไผจะไปคิด ไผจะไปฝัน ว่าเรื่องราวแบบนั้นมันจะเกิดขึ้นกับชีวิตน้องธิดาลาว บางคนก็ว่าน้องบ่โด่งบ่ดัง บางคนก็ว่ามีกระแสน้อยเดียว แต่สังเกตเบิ่ง บ่ว่าจะอยู่ลาวอยู่ไทย น้องจะไปแจใด คนฮู้หมด ต้องมีคนมาทักมาท้วงมาถามขอถ่ายรูปหมด นั่นแสดงว่ากระแสน้องบ่ธรรมดา แต่เป็นหยังน้องจึงบ่มีการมีงานแบบเต็มร้อย เฮาก็ฮู้จักกันดี ท่านผู้ชม เฮาจะฮู้จักกันดี คันถ้ามาอยู่ทางฝั่งลาวนี่ งานจะเข้ามามื้อละ 100 งานก็รับได้ เพราะว่าบ่ติดข้อกฎหมายใดๆ น้องเป็นคนลาวรับได้สบาย แต่ยกเว้นนครหลวงเวียงจันทน์นะ แต่นี่ฮอดเดือนมีนานะ แต่ว่าสำหรับถ้าหากว่าเป็นคนลาวแสดงได้ จัดคอนเสิร์ตได้อยู่เวียงจันทน์กะ แต่ว่าศิลปินต่างชาติต่างประเทศจะเข้ามาจัดงานช่วงนี้บ่ได้เด้อท่านผู้ชมเนาะ เพราะฉะนั้นแล้วกะเห็นแบบนี้แล้ว ในฐานะที่ผู้ทำข่าว ทั้งเฮ็ดข่าวไป ทั้งมีฮอยยิ้มไป ทั้งดีอกดีใจแทนน้องไป น้องก็เป็นคนลาวคนหนึ่ง เฮาก็เป็นคนลาวคนหนึ่ง ขนาดตอนบ่มีน้อง เจบ่าวลาวก็เอิ้นว่าเป็นคนหนึ่งแหละที่เฮ็ดข่าวเฮ็ดคลิป สนับสนุนศิลปินหมอลำเป็นคนไทยแท้ๆ เจบ่าวลาวก็ยังสนับสนุน ยังเฮ็ดคลิป บางครั้งอดตาหลับขับตานอน เดิกๆดื่นๆก็ตื่นมาเฮ็ดคลิป เจบ่าวลาวก็มักแนวนี้อยู่แล้ว ในเมื่อมีน้องธิดาลาวซึ่งเป็นคนลาวน่ะ เป็นหยังเฮาจะบ่ซัพพอร์ตคนลาวนำกัน เฮาก็ต้องเฮ็ดติล่ะ เฮ็ด ต้องขอขอบบุญขอบคุณ FC แฟนคลับ พี่น้องชาวไทย โดยเฉพาะพี่น้องชาวอีสานของพวกเฮา แล้วก็ส่วนหนึ่งอยู่ทางภาคใต้ก็ยังมีเข้ามาคอมเมนต์ เจบ่าวลาวเห็นแบบนี้แล้ว เมื่อยส่ำใดก็จะอดจะทนแหม ถึงแม้นว่าการกดไลค์กดแชร์ยอดวิวมันบ่หลาย บ่หลายก็ซ่างเนาะ เพราะว่าเป้าหมายของเจบ่าวลาวบ่ได้หวังมาหาเงินหาคำอยู่ในนี่ บ่ได้ว่าเอาตัวนี้เป็นอาชีพหลักอยู่แล้ว เพราะเจบ่าวลาวก็มีอาชีพหลักอยู่แล้ว ก็คือกรรมกรนั่นแหละ บางทีก็ไปรับงานจอดเหล็กจอดโลจอดหล้า มีเวลาว่างจึงเฮ็ด แล่นมาเฮ็ด บางครั้งนี่เจบ่าวลาวก็ตอนคืนแบบนี้นี่หาข้อมูลข่าวสารไว้ หาไว้ แล้วประมาณ 11 12 โมง เจบ่าวลาวก็เฮ็ดคลิป เฮ็ดคลิป เฮ็ดคลิปไว้ ได้สองสามคลิป แล้วก็เอาลงไว้สิ เอาไว้มื้ออื่นเช้านี่ลงไว้โลด ลงไว้ตอน 7 โมง 9 โมง 10 โมงสิเป็นไว้ แล้วตื่นเช้ามาสิเจบ่าวลาวก็บ่มีเวลาสิกะไปเฮ็ดเวียกเฮ็ดการเฮ็ดงานของเจบ่าวลาว ตกมาตอนสวยจึงแล่นแวบมาเฮ็ดคลิปสองคลิปมาลงสินะ แล้วก็ตกตอนแลงเลิกการเลิกงานมา 4 โมง 5 โมงสิก็เฮ็ดคลิป มันก็เลยเห็นบางช่วงบางมื้อสิก็เห็นเจบ่าวลาวเฮ็ดคลิปประมาณสี่ห้าคลิปต่อวัน และบางวันก็เอาลงตอนเช้าสองคลิปแล้วหายไปเลย เพราะต้องไปเฮ็ดเวียกเฮ็ดการเฮ็ดงานนี่เนาะ FC แฟนคลับ เอ้า เฮานอกเรื่องแบบซี่จักหน่อยหนึ่ง คลิปนี้ก็เป็นอีกคลิปหนึ่งที่มีฮอยยิ้ม ก็หวังว่า FC แฟนคลับหลังจากเห็นคลิปนี้แล้วก็จะมีความสุข จะมีฮอยยิ้มคือเจบ่าวลาว แล้วก็จะช่วยเจบ่าวลาวกดไลค์กดแชร์ ที่สำคัญจะกดข้ามโฆษณากันแล้วกันเนาะ สำหรับคลิปนี้ฝากฝังเอาไว้ส่ำนี้แหละ สบายดี